హిమోప్టైసిస్ అంటే దగ్గినప్పుడు రక్తం రావడం. దగ్గినప్పుడు తెమడతో పాటు రక్తం రావడాన్ని మనం హిమోప్టైసిస్ అంటాం. సిగ్నిఫికెంట్ హిమోప్టైసిస్ కనుక ఉంటే మనం సిటీ యాంజియోగ్రఫీకి వెళ్తాం, అయోటోగ్రామ్ లేదా యాంజియోగ్రఫీ ద్వారా బ్రాంకియల్ ఆర్టరీస్లో ఏదన్నా డిస్టార్షన్స్, టార్చువసిటీ ఉంటే ఆ తర్వాత బ్రాంకియల్ ఆర్టరీ ఎంబోలైజేషన్ని అడ్వైస్ చేస్తాం. అది ఏం చేస్తుందంటే ఎక్కడ ఏ రక్తనాళం అయితే బాగా వాపొచ్చి ఈ రక్తస్రావానికి కారణం అవుతుందో ఊపిరితిత్తుల్లో, ఆ రక్తనాళాలని ఎంబోలైజేషన్ ద్వారా బ్లాక్ చేస్తారు. దాన్నే బ్రాంకియల్ ఆర్టరీ ఎంబోలైజేషన్ అంటారు. సో ఒక్కోసారి దీంతో కూడా కంట్రోల్ అవ్వనప్పుడు ఏ పోర్షన్ నుంచి అయితే ఈ రక్తస్రావం జరుగుతుందో ఊపిరితిత్తుల్లోని ఆ పోర్షన్ని తీసేస్తారు. దాన్నే లోబెక్టమీ అని కానీ న్యూమోనెక్టమీ అని కానీ అంటారు.